안녕하십니까 제주도의 한남자 인사드리겠습니다. 제주도에 날씨 흐리고 비 오네요. 오랜만에 라이딩 가려고 했는데 비가 오네요. 오늘 제주도에 비가 오고 있습니다. 오랜만에 라이딩을 하러 나왔는데요. 비가 오네요. 날씨도 흐리고 안타깝지만 다음을 기약해요. 오늘 길어와서 라이딩을 못하고 말 영상이나 좀 더 찍어 가야 되겠다. 이름이 뭔지 모르겠지만 쟤는 백마네. 귀엽다. 안녕 안녕 귀엽다. 영상 좀 담을게 말아. 귀엽다. 영상 좀 담을게 말아. 귀엽다. 안녕 안녕 비가 오네요. 다음을 기약하며 영상을 끝내야 되겠네. 비가 부스부스로 많이 내리기 시작했어요. 아까는 비가 안왔는데 지금 비가 오네요. 저는 영상은 여기서 끝내고요. 지금까지 제주도의 한남자였습니다. 저는 또 다른 다른 장소로 찾아 뵙겠습니다. 최근에 뵙겠습니다. 후회가 안 한가지 물고기 시작했습니다. 성능이 안나 BRIAN 권고기 시작할때 뵙겠습니다. 감사합니다.